오늘 우리에게 주신 말씀은 신약성경 마태복음 7장 15절에서 23절 말씀입니다. 오늘 우리에게 사랑과 재채기는 숨길 수 없다라는 제목의 말씀으로 박철수 목사님께서 말씀 전해주시겠습니다. 오늘 말씀이 상당히 무거운 말씀이에요. 열매로 그들을 알리라. 열매로 그들을 알리라 그랬는데 이 말은 곧 열매로 우리를 알리라, 그런 말씀이죠. 김영석 교수님 아시죠? 올해 102세 되셨는데 얼마 전에 이제 강연하셨던 동영상을 제가 보면서 이분이 조금 말을 좀 이렇게 가려서 했으면 얼마나 좋았을까. 물론 이제 그분이 하신 말씀은 제가 이해를 하는데 어떤 말씀을 하시냐면, 내가 100년 넘게 살아보니까 행복하지 못한 사람이 두 부류가 있더라. 한 부류는 정신적인 게 아니라 물질적인 것을 추구하는 사람이고, 또 한 부류는 이기적인 사람이다. 이렇게 말씀을 하시더라고요. 아마도 정신적인 걸 추구하지, 거기에는 가로치고 아마도 성령을 따르지 않고 가로닫고 이랬을 거라고 저는 믿습니다. 그런데 거기 이제 믿지 않는 사람들 대상으로 강연했기 때문에 정신적인 것을 추구하지 않고 물질적인 것을 추구하는 사람, 사실은 이기적인 사람과 물질적인 것을 추구하는 사람은 다른 게 아니고 한 통속이거든요. 물질적인 것을 추구하는 사람은 결국은 이기적인 사람인데, 그러니까 김영석 교수님이 하신 말씀의 요지는 분명합니다. 사람이 육신의 정욕, 안목의 정욕, 이생의 자랑을 쫓아서는 행복할 수가 없다. 왜 그럴까요? 우리는 이제 보통 우리 삶의 목표가 행복이라고 여기고 삽니다. 그래서 어떻게 하면 행복할 수 있을지 행복의 방법을 찾아서 헤맵니다. 행복학 과목도 있잖아요. 대학교 행복학이라고. 그리고 책도 행복에 관한 게 많죠. 뭐 긍정심리학, 행복심리학, 그래가지고 행복에 관한 게 무수히 많습니다. 그런데 그 책을 읽고 강의를 듣고 그래서 행복해지나요? 행복이라는 건 이게 상대적인 겁니다. 행복이 절대적인 가치가 아니기 때문에 내가 이만큼 행복하다 그러면 나보다 더 행복한 사람이 있습니다. 그러니까 물질적인 걸 추구하면 내가 100만 원 가졌으면 행복할 것 같은데 100만 원 갖고 보니까 1000만 원 가진 사람이 있거든요. 그럼 나는 불행합니다. 내가 열심히 노력해서 1000만 원을 벌었는데 그러면 행복할 것 같았는데 막상 1000만 원을 벌고 보니까 1억 가진 사람이 있더라고요. 그럼 나는 불행해요. 또 족도하게 노력해서 1억을 벌었습니다. 이제 행복해야 되는데 1억을 벌고 보니까 10억 가진 사람이 있습니다. 그러면 나는 불행합니다. 죽을 때까지 나는 불행합니다. 그래서 가진 방법을 다 써서 마치 꽃들에게 희망을에 나오는 주인공 야벌레처럼 열심히 다해서 살았지만, 행복을 위해서 살았지만은 결코 죽을 때까지 행복할 수가 없습니다. 여러분 행복하시나요? 네. 예. 왜 행복하시나요? 물질적인 것을 추구하지 않았기 때문에 행복합니다. 행복하려면 어떻게 하나요? 옛날에 몇 년 전에 행복 전도사 이런 분이 있었죠. 이분이 병에 걸리자 남편하고 동반 자살을 시도했습니다. 그리고 행복하소서 외치던 그분도 모종의 스캔들로 다른 사람 눈에서 피눈물을 흘리게 했습니다. 그리고 웃음 치료사들 아주 긍정적으로 그냥 웃기만 해도, 내가 비록 슬프더라도 억지로 웃기만 해도 긍정적인 호르몬이 나와서 행복해진다고 그렇게 외치던 사람들이 행복하게 살고 있나요? 도저히 그렇지 않습니다. 행복하려면 어떻게 해야 되나요? 구하고 찾고 두드려야 됩니다. 성령을 구해야 되고요.
내 속에 성령이 내주어 계신지 찾아야 되고요. 성령의 이끄심에 따라서 문을 두드려야 되고요. 그러면은 행복해질 수 있습니다. 그런데 그 길이 쉬운 길인가요? 어려운 길이죠. 좁은 길입니다. 그게 이제 지난주 설교했던 내용 핵심입니다. 좁은 길을 가라. 구하고 찾고 두드려서 천국에 이르는 좁은 길을 가고 좁은 길을 통과하자. 이게 이제 지난주 말씀의 핵심이었습니다. 오늘 본문을 보면은 거짓 선지자를 삼가라. 양의 옷을 입고 너희에게 나오나 속에는 노략질하는 일이다. 거짓 선지자들, 특별히 한국의 거짓 선지자들이 너무나 많은 것 같습니다. 그죠? 거짓 선지자. 여기저기서 우후죽순처럼 거짓 선지자가 나타나는데 거짓 선지자 특징이 뭘까요? 일단은 아주 인자한 모습입니다. 선하게 보입니다. 그리고 말이 아주 유창합니다. 번지르르한 말, 누구나 혹할 만한 그런 말. 그렇죠? 그런 사람들이 우리에게 다가옵니다. 그리고 또 한 부류는 정말로 그럴듯한, 누구나 꿈에 그려봄직한 그런 비전을 제시합니다. 이런 분들이 뭐 이단뿐만이 아니고 기성교회에도 없다고는 못하죠. 이런 분들이 대체적으로 거짓 선지자 부류입니다. 얼마 전에 인천에 있는 주님의 교회 이 소식을 듣고 제가 목사로서 참 마음이 아팠습니다. 작은 교회는 아닌 것 같아요. 몇천 명 모이는 교회 같은데 성도들 일부가 목사님을 고소를 했습니다. 재정이 불투명하다. 이렇게 고소를 했는데 이 목사님에게 향하신 하나님의 뜻이 엄청나게 컸나 봐요. 하나님이 너는 성전을 세워라. 어떤 성전을? 5조짜리 성전을 세워라. 5조가 얼마나 큰 돈인지 저는 감이 안 잡히는데요. 그래서 성도들에게 5조 원 헌금을 때때로가 아니고 4번 강요를 했습니다. 5조 원이 채워질까요? 그런데 더 문제는 그 교회 재정이 어떻게 쓰여지고 규모가 얼마인지 아무도 모른다는 데 있습니다. 누구도 헌금이 얼마가 거치고 어느 용도로 사용됐는지 알 수가 없습니다. 심지어는 미국에서 몇만 불을 헌금하겠다 이런 연락이 왔는데 목사님이 그랬을 때요. 그걸 보내지 말고 가방에 넣어가지고 들고 와라. 그 이야기를 들으면서 이분이 과연 목자인가 이런 생각이 들었습니다. 그러면서 참 다행이라고 제가 얘기했던 게, 저는 그 젊었을 때 제 약점이라고 얘기했던 게 말이 어눌한 거였거든요. 누구 앞에서도 말을 유창하게 할 수 없는 거. 그러니까 내가 알고 있는 거 전하고 싶은데 10개를 알면은 1개 전하고 나면은 못 전해요. 근데 어떤 사람은 1개를 아는데 10개를 전하는 사람이 있죠. 그 사람도 굉장히 부럽거든요. 그런데 예수를 믿으면서부터 예수님을 영접한 다음부터는 말이 어둔한 게 참 다행이다. 그렇게 위안을 했거든요. 모세가 말이 어둔한 자였죠. 나는 입이 둔하고, 그죠? 입이 둔하다는 이야기는 말을 제대로 못한다는 이야기죠. 논리적이하게. 그래서 하나님이 바로에게 가라고 했을 때 나는 못해요. 고개를 저었잖아요. 모세 생각에는 바로를 설득하려면 말을 잘해야 되는 거죠. 그죠? 그때까지도 모세는 하나님이 아니고 자신이 모세를 설득시켜야 된다. 그렇게 생각했던 거죠. 그래서 하나님이 모세형 아론을 붙여줬습니다. 그런데요,
그거 아세요? 모세와 동역자로 붙여진 아론의 후손들 중에서 하나님이 누구를 들어 쓰셨을까요? 나중에 제사장들, 대제사장들, 성전에서 일하는 사람들은 모두가 아론의 자손들입니다. 그럼 모세의 자손은 어떻게 됐을까요? 모세의 아들이 게르솜인데 게르솜의 아들이 요나단입니다. 그러니까 모세의 손자가 요나단이에요. 요나단도 제사장이었어요. 누구의? 단 지파에. 이스라엘 12지파 중에서 가장 먼저 사라진 게 단 지파입니다. 그리고 이스라엘 12지파에서 2단씩 되는 지파가 단 지파입니다. 그래서 한국에 있는 2단 중에 일부는 그 단 지파의 후손이 당군의 후손이다. 이렇게 이제 말도 안 되는 소리를 하고 있습니다. 근데 시기상으로 보면은 전혀 안 맞거든요. 우리가 이제 당군 신화 보면은 2333년, BC 2333년에 이게 나라를 세웠다고 그랬는데, 그거하고 맞지가 않거든요. 거기하고 억지로 맞추려면은 단이 아니고, 셈의 아마 증손자, 후손자쯤 되나요? 아르박사스의 후손, 그리고 에벨의 후손, 벨렉과 그리고 욕단, 이 두 아들이 있는데 이때에 세상이 나뉘었다 그러면서 벨렉만 성경에 나오고 성경에서 욕단의 이름이 사라집니다. 만약에 한민족을 연결시키려면은 욕단의 후예다 이렇게 연결시키면은 시기상으로는 맞습니다. 그것도 성경에서 사라졌기 때문에. 그런데 단 지파의 후손이 우리다 그래갖고 유대인뿐만 아니라 우리도 하나님의 선택한 선민이다 이렇게 주장하는 이단이 있습니다. 분명한 건 그겁니다. 거짓 선지자를 어떻게 그럼 구분할 건가? 주님의 교회에 이 목사님, 우리가 금방 봐도 거짓 선지자죠? 참 목자는 아니죠? 우리가 흔히 알고 있는 이단들, 참 목자는 아니죠. 이분들을 보면 특징이 있습니다. 첫 번째가 돈 문제죠. 물질 문제입니다. 물질이 투명하게 사용되지 않았다. 그리고 물질을 강요했다. 그리고 그 물질이 교회나 하나님의 일이 아니라 자신을 위해서 사용되었다. 그러면 참 목자가 아닌 거죠. 두 번째는 성적인 문제입니다. 너나 할 거 없이 거짓 목자들 특징이 성적으로 문제를 일으킵니다. 누구도 예의가 없습니다. 세 번째는 하나님과 예수님 자리에 자기를 세우죠. 내가 예수님 동생이다. 내가 재림한 예수다. 특징이 그겁니다. 그렇지 않다고 하더라도 파고 들어가면은 결국은 내가 예수다. 그런 주장을 하고 있습니다. 그러니까 예수님 자리에 자기가 대신 서는 거죠. 그리고 네 번째가 능력과 은사를 행하는데 그 능력과 은사가 하나님 일이 아니라 사람들을 현혹시킬 목적으로 능력과 은사를 행합니다. 병을 고치는 일이죠. 기독교뿐만 아니라 불교에서도 일어나고요. 무당도 병을 고칩니다. 그게 아니라고 부정을 못해요. 무당도 병을 고칩니다. 그리고 능력받은 목사들도 고치고요. 치유의 은사를 받은 평신도들도 병을 고칩니다. 그런데 그게 하나님과 하나님 자녀들을 위해서가 아니라 자기의 사익을 위해서 그 능력을 행한다면 그건 참 목자가 아닌 거죠. 간단합니다. 구별하는 기준이. 근데 우리가 그걸 모르고 있습니다. 왜 모르나요? 선한 외모, 번지르한 말, 그리고 화려한 비전 제시, 거기에 가려져 있습니다. 제가 말이 어둔한 게 얼마나 다행인지. 저는 거짓말 하려면 정말로 몇 날 며칠 써가면서 준비를 해야 됩니다. 안 그러면 금방 들통나요. 그래서 어지간하면 거짓말을 안 하려고 노력하는 게 아니고 잘 못합니다. 오늘 16절 보면은
그들의 열매로 그들을 알지니 가시나무에서 포도를 또는 엉겅퀴에서 무화과를 따겠느냐. 이게 이제 누가복음에 보면은 선한 사람은 선한 일을 하고 악한 사람은 악한 일을 한다. 이렇게 부연 설명을 하고 있습니다. 그러니까 열매라는 게 결국은 그 사람의 행실인데 행실을 보면 선한지 악한지 알 수 있다는 그런 말이죠. 우리가 흔히 홈쇼핑에서 광고하는 걸 보고 물건을 삽니다. 저도 옛날에는 가끔 그 광고를 봤는데 갈치가요, 거기서 광고하는 갈치가 정말로 통통하고 길고 먹음직스러워 보여요. 헤비급으로 보이거든요. 근데 갈치를 주문합니다. 그리고 기대에 차서 박스를 열죠. 그런데 들어있는 건 헤비급 갈치가 아니라 멸치 같은 프라이급 갈치가 들어있습니다. 멸치보다 조금 더 큰 갈치. 얼마나 실망스러운지. 건강식품도 마찬가지죠. 거기에서 선전하는 건강식품을 먹으면 내가 가지고 있는 모든 병이 없어지고 건강할 것 같습니다. 그런데 그거 아세요? 법적으로 0.2%인가가 성분이 들어가면 그게 들어갔다고 선전할 수 있대요. 그래서 홍삼이라고 선전하는데 홍삼 100%가 아니고요. 홍삼 액기스 0.2% 들어간 거. 우리 속고 있는 거죠? 거의가 그렇습니다. 그나마 좀 이렇게 정직한 건 게맛살, 그 다음에 킹크랩. 이건 맛이라고 표시를 하잖아요. 게맛살, 게맛이 아니고 게맛살, 게맛이 나는 명태살, 그게 게맛살이죠. 그나마 이제 그런 좀 정직한 건데 게맛살이 게로 만들어진 게 아니에요. 킹크랩을 만든 게 아니에요. 똑같은 명태로 만든 건데 거기다가 게맛을 향을 첨가한 거고 킹크랩 향을 첨가한 겁니다. 모르셨어요? 충격이네. 대박. 속고 살고 있습니다, 지금. 그런 게 대부분입니다. 그뿐만 아니라 우리가 이제 애들 과자를 보면은 얼마나 과자 포장이 되어 있는지. 그죠? 요만한 거 이따만 이렇게 포장을 하고, 그리고 변명 아닌 변명을 합니다. 충격받아서 부서질까봐 충격 방어제를 집어넣었다. 말인즉슨 맞죠. 근데 그걸 그렇게 10배씩 집어넣을 그건 아니죠. 그런 것도. 그리고 선거철이 되면 어김없이 나오는 정치인들의 공약, 공수표 남발하잖아요. 그뿐 아니죠. 남자들이 결혼할 때 공수표를 남발하죠. 당신 손에 물 한 방울 묻히지 않게 평생 그렇게 해줄게. 그걸 믿고도 여자들은 결혼을 해요. 그리고 나중에 따지죠. 부부싸움 할 때. 당신 그랬잖아. 그러면 남자들 두 부류가 나옵니다. 한 부류는 그걸 믿었어? 이런 뻔뻔한 사람도 있고요. 정말로 확 해주고 싶은 남자들 뭐라고 그러냐면 그래서 내가 공사금 쳐줬잖아. 이렇게 빠져나가는 그런 남자들도 있습니다. 아무튼 전국을 보면은 속고 살고 있습니다. 많이 속고 살고 있는데요. 저희 병원에 입원한 한 할아버지 중에 예수천당 불신지옥 외치는 할아버지가 한 분 계십니다. 다리가 부상당해서 휠체어를 타고 다니시는데 이분은 그 병원 내부에서도 목에 A4 한 장 크기의 광고 전단을 걸고 다닙니다. 예수천당 불신지옥, 그리고 저주의 문구가 써진 성경 구절들. 그리고 이분은 8시 반이 되면은 혼자서 예배를 드립니다. 찬송을 부르고요. 그게 이제 항의가 심해지니까 우리 간호과장이 1층과 2층 사이 계단으로 이제 안내를 해가지고 거기서 이제 혼자 예배를 드리시는데
나만 만나면 이제 요구하는 게 교회 좀 가게 해달라. 종로교회가 옆에 있잖아요. 그래서 지금은 정부에서 교회 지금 많은 인원이 참석 못하게 하고 또 기존 교회들도 자기 교인들도 못하게 하고 있는 그런 형편이다. 거기 가도 못 들어가신다. 이렇게 하면은 당장 나오는 게 정부하고 문재인 대통령 욕을 합니다. 비판을 합니다. 그래서 그걸 일일이 이렇게 대꾸할 수는 없잖아요. 그래서 그대로 넘어가고 했는데 언제부턴가는 이제 좀 몸이 좋아지니까 간호과 허락을 받아서 하루에 2번씩 오전 오후 시간 정해서 노방전도를 나갑니다. 휠체어를 타고 목에 그 편말을 걸고 스피커를 들고 그 확성기에는 이제 녹음기가 연결되어 있거든요. 그 예수천당 부신지요. 이렇게 하고 한 10분 20분 하고 이제 들어오시고 이러는데 이분 꿈이 그거예요. 내가 전처럼 건강해져서 옛날에 하던 대로 전철에 가서 복음불전을 해야 되는데 노방전도를 해야 되는데 그게 못하고 있다는 거죠. 하나님이 왜 내 이 소원을 들어주시지 않는 건지. 그분하고 이제 어제 제가 좀 부딪혔는데 그분을 치료하다가 이제 어제도 이제 마찬가지로 내일 교회를 가게 해달라. 안 된다. 그래도 당장 이제 다 비판이 나오는 거죠. 문재인이 XS가 교회를 말살하려고 이렇게 나오는 거예요. 그래서 어제는 제가 좀 웃겨가지고 누가복음 6장 37절 말씀 남을 비판하는 그 비판으로 네가 비판을 받고 정죄하는 그 정죄로 네가 정죄를 받을 것이다. 이 말씀을 제가 그런데요, 이분은 안 들립니다. 그게 안 들리고 자기 말만 반복을 하고요. 그러니까 단단히 쇠뇌가 됐던가 완전히 그게 몰입해 있는 거예요. 말씀이 들어가지가 않습니다. 그래서 그런 문제는 뭐 토론할 문제도 아니고 논쟁할 문제도 아니고 더구나 또 환자하고 의사 사이기 때문에 그래서는 안 되고 그래서 이제 접었는데 그러면서 든 생각이 뭐냐면은 이분의 예배를 향한 사모함과 전도하고 싶은 그 소망은 우리가 더 해야 되겠다. 우리 성도들 한번 변화를 했으면 좋겠다. 이런 생각이 들었습니다. 이게 모르죠? 그분이 참 성도인지 아닌지는 예수님만이 판별하시겠지만은 아무튼 굉장히 좀 착잡한 그런 하루였습니다. 19절을 보면 19절이죠. 아름다운 열매를 맺지 아니는 나무마다 찍혀 불에 던져지느니라. 여러분들 전도해 보셨나요? 네. 몇 명이나 전도하셨어요? 진짜로 한 마디 없네요. 저는 이제 평생 전도를 딱 한 명 했다고 여기는데요. 제가 이제 옛날에 아주 생초자 초신자일 때, 그때 이제 구리에 개원하고 있었는데, 그때 이제 예수님 영접하고 정말로 장작불처럼 타오를 때였죠. 뭐든지 할 수 있다. 그래서 바로 신대원 가겠다. 이렇게 할 정도로, 그 다음에 중국 선교하는데, 아니 생초자가 중국 선교하는데 500만 원씩 어떻게 내요? 그 당시에 헌금할 정도. 그 당시에 구리의 최초의 고층 아파트가 세워졌는데 23평 아파트 가격이 2천만 원 좀 넘었어요. 그러니까 굉장히 큰 돈이죠. 근데 어느 날 어떤 노숙인 사람이 한 분이 며칠 굶었다고 돈을 좀 달래요. 근데 보니까 얼굴이 굉장히 순박해 보여요. 옷차림은 비록 노숙자 같아도. 그래서 그분한테 그랬죠. 만약에 일주일 동안 새벽에, 그때 하면 2층 있었는데 1층에서 2층 올라오는 계단을 청소하면 내가 10만 원을 드리겠다. 10만 원 작은 돈이 아니거든요. 그때 한의원 월세가 30만 원이었어요. 그러니까 작은 돈이 아니어서 10만 원 드리겠다. 그리고 10만 원 버리는 셈 치고 드렸거든요.
근데 일주일 동안 새벽에 청소를 하신 거예요. 일주일 되는 마지막 날 불렀죠. 당신이 술을 끊고 담배를 끊는다면 한의원에서 일하게 해주겠다. 그러겠다고 하더라고요. 그래서 일을 하게 했는데 청소부터 시작한 거죠. 환자들 불만 불평이 말이 아니었죠. 그 동네에서 뭐 모르는 사람이 없을 정도 사람이었거든요. 페인트 공이었는데 페인트 칠하는 사람들이 건강 금방 상하잖아요. 그래서 일을 못하니까 나도 이제 집에 가봤는데 그 TV에 나오는 가끔 이렇게 엉망진창인 집 보여주잖아요. 집안 가득 쓰레기 쌓여있고 이불로 불이 파져 있는 딱 그런 집이었거든요. 그래서 이러면 안 된다. 청소를 해주고 이렇게 그 다음에 때 되면 반찬 만들어서 주고 이러면서 이제 같이 근무를 했는데 몇 년이나 했을까요? 몇 년 정도? 여러분이랑 몇 년 정도 있을 것 같아요. 주변에서는 그러면 안 된다. 환자들은 원장님 나 그러면 되게 치료받으러 안 와요. 그리고 낮에는 멀쩡한데 밤이 되면 다시금 술 마시고 행패 부리고 몇 년 정도 견딜 수 있어요? 저는 10년 했거든요. 그리고 나중에 이제 도저히 안 돼가지고 내보냈는데 그때 제 아내가 저를 굉장히 원망을 했습니다. 하나님이 천사를 보내주셨는데 복을 받으라고 복의 통로를 열어주었는데 걷어찼다. 굉장히 제가 욕을 많이 먹었습니다. 이제 그런 일을 겪으면서 이 본문을 보니까 열매로 그리를 알리라. 그리고 아름다운 열매를 맺지 아니하는 나무를 찍혀 불에 던져지느니라. 내가 과연 아름다운 열매를 맺었나 이런 생각이 드는 거예요. 끝까지 보살펴야 됐는데 10년으로 그만뒀다. 그러면 나는 불에 찍혀서 던져지는 게 아닌가. 아마도 지금이었다면 그분 끝까지 제가 품고 갔을 것 같아요. 근데 그때는 제가 올리온치게 이렇게 철저했거든요. 술 마시면 안 돼. 믿는 자가 술 마시면 안 돼. 그러니까 바리새적인 그런 생각이 강했던 거죠. 지금도 이제 그분 생각이 가끔 납니다. 20절 보면은 이름으로 그들의 열매로 그들을 알리라. 결국은 사람이 어떤 행실을 했느냐 그걸 보면 이 사람이 참 목자인지 아니면 참 성도인지를 알 수가 있습니다. 제가 저기 강동구에 있는 M교회에 한 3년 정도 새벽 기도를 드리러 나갔었는데 새벽 기도를 유명한 교회죠. 근데 거기서 마음의 상처를 받은 목사님 말씀이 있었는데 그 교회를 설립할 때 강동구청에서 건축법상에 거기에는 고층 건물을 지을 수가 없다. 그러니까 최고 한도가 17m다. 그래서 교회 탑을 세우더라도 17m로 초과하면 안 된다. 건축법상이 그렇게 나와 있대요. 그러니까 강동구 그쪽이 하남으로 연결되고 그 비행장 있잖아요. 그렇게 고도 제한이 걸린 거예요. 근데 목사님이 자랑스럽게 말하는 게 건축법상은 17m였는데 나는 34m 십자가 탑을 세웠다. 어느 공무원이 그거라서 제복이 되나? 주자가 제일 것도 아니고 그렇게 말씀을 하신 거예요. 하나님이 17m짜리 십자가 탑하고 34m짜리 십자가 탑하고 어떤 걸 기뻐하실까? 그 생각이 드는 거예요. 그러면서 흔히 절에서 그러죠. 동양 최대의 불사, 세계 최대의 불사, 우리나라에서 가장 큰 불사, 그거하고 우리나라에서 가장 높은 십자가 탑, 우리나라에서 가장 큰 교회, 우리나라에서 가장 아름다운 교회, 그게 뭐가 다를 건가? 도대체 누구에게 보이려고 하는 건가? 하나님한테 보이는 건가? 사람한테 보이는 건가? 여러분 어떠세요? 가장 큰 교회가 구원을 합니까? 가장 아름다운 교회가 구원을 합니까?
십자가 탑이 가장 높은 교회가 구원을 합니까? 아니면 명설교로 사람을 감동시키는 그 설교가가 구원을 시킵니까? 아니죠. 그런 걸 보면서 많은 생각을 했습니다. 우리가 몸이 아프면 병원으로 갑니다. 그런데 흔히 큰 병원에 갑니다. 큰 병원에 가면은 현관에 들어서는 순간 병이 절반쯤 낫는 것 같습니다. 그리고 최첨단 장비로 검사를 하죠. 그런데 그거 모르시죠? 큰 병원이 병을 고치는 게 아닙니다. 첨단 장비가 병을 고치는 게 아닙니다. 병은 누가 고치나요? 하나님이 고치십니다. 의사는 단지 그 길을 안내하고 좀 더 수월하게 갈 수 있도록 도와줄 뿐이죠. 그런데 의사들 중에서는 말이 굉장히 좋은 의사들이 있습니다. 환자에게 친절하게 환자에게 그 병에 대해 설명하고 이렇게 치료하면 낫는다고 하는 의사들이 있습니다. 심지어는 암에 걸렸는데도 불과 몇 개월 남지 않았는데도 희망을 주는 그런 의사들이 있습니다. 그리고 환자하고 환자 가족들은 그 의사 말에 매달리죠. 근데 똑같아요. 암 같은 경우는, 말기암 같은 경우는 치료를 받으나 받지 않으나 똑같습니다. 다른 게 뭔가요? 치료를 하지 않으면 제 수명에 집에서 가족들이 보는 가운데서 생활하다가 죽을 수 있습니다. 그런데 병원에 치료를 받으면 가족들과 보내는 게 아니고 병상에서 홀로 싸우다가 저 세상으로 갑니다. 차이는 그거예요. 누가 병을 치료하죠? 정말로 실력 있는 의사는 여러 소리 하지 않습니다. 암 말고 보통 병 같은 경우에 설명을 안 해요. 고칠 수 있어요. 한번 해보죠. 그걸로 끝입니다. 설명할 필요가 없는 거예요. 근데 말이 길어지면은 자신이 없다는 이야기거든요. 그거 아셔야 돼요. 나는 의사 만날 때 말이 길어지면은 이분은 자신이 없구나. 자신 있는 의사는 해봅시다 하면 돼요. 그걸 끝이거든요. 정말로 자신 있는 의사는 내가 그 병 걸려봤어요. 내가 치료했어요. 그러면 진짜 의사입니다. 그 의사는 치료 받으라는 이야기도 안 해요. 내가 걸려봤어요. 그리고 내가 나았어요. 참 목자는 어떨까요? 참 목자는 장황한 말을 하지 않습니다. 번들어한 말을 하지 않죠. 단순하게 하나님 말씀만 전하면 됩니다. 엊그제 금요일이었는데 또 말씀하시는 거예요. 이제 됐다. 뭐가 됐을 것 같아요? 제가 1년 동안 출퇴근하면서 3시간, 4시간을 유기선 목사님 설교를 들었거든요. 그럼 하루에 듣는 게 3편에서 4편, 어떤 때는 5편까지 들었는데 하루에 3편 치면 1년 동안 들으면 1000편이 넘어요. 그러니까 요 근래에 그 설교 말고 옛날에 했던 설교는 거의 다 들은 거예요. 이제 됐다. 더 이상 듣지 마라. 그러면요, 듣지도 말고 보지도 말라. 책 보지 말래요. 그럼 어떻게 해요? 그랬더니 말씀을 안 씁니다. 그 말씀을 듣는 순간 생각나는 게 우리 아이들이 생각났어요. 우리 아이들도 말씀을 암송하는데. 그래서 조심스럽게 물어봤죠. 몇 개나요? 1년에 1000개. 목사님 하실 수 있습니다. 이거 들고 오는 게 굉장히 힘드신 모양이에요. 한 장 들고 오는 것도. 그래서 오늘 보면은 인용한 말씀이 없습니다. 아마도 다음 주부터 설교에 인용할 말씀은 거의 없지 않을까. 당분간은 없지 않을까. 이제 그런 생각이 듭니다. 근데 이제 이 말씀에서 주여 주여 하는 자마다 다 천국에 들어가지 못한다는 말씀을 했거든요.
그러면은 천국에는 누가 들어가나요? 예, 요한복음 5장 보면은 요한복음 15장 보면은 5절에서 8절 보면 그 말씀 나오죠. 요한복음 15장 5절 나는 포도나무에 너희는 가지라. 그가 내 안에 내가 그 안에 거하면 사람이 열매를 많이 맺나니 나를 떠나서는 너희가 아무것도 할 수 없습니다. 너희가 내 안에 거하고 내 말이 너희 안에 거하면 무엇이든지 원하는 대로 구하라. 그리하면 이루리라. 그리고 19장 8절 보면 너희가 열매를 많이 맺으면 내 아버지께서 영광을 받으실 것이요 너희는 내 제자가 되리라. 천국에 들어갈 자는 열매를 많이 맺는 자고 열매를 많이 맺는 자는 예수님의 제자이고 예수님의 제자는 우리가 예수님 안에 거하고 그걸 끝나지 않고 예수님이 내 안에 거할 때 예수님의 제자가 되고 열매를 많이 맺을 수 있다. 이렇게 말씀하고 있습니다. 여러분들은 예수님의 제자인가요? 성령을 구하기만 하고 그리고 내 안에 계신지 찾아보지 않는다면 예수님의 참 제자가 아니죠. 하나님은 우리에게 약속 어음을 주셨습니다. 뭐든지 너희들 구하면 주겠다. 그리고 사인해서 약속 어음을 주셨거든요. 그게 뭐죠? 성경이죠. 성경. 우리는 뭘 하면 되나요? 그 약속 어음이 이루어지도록 성경에서 찾아야 되는 거죠. 어떤 아버지가 죽을 때 자기 전 재산을 어느 곳에 숨겨놓고 보물지도를 그려가지고 자식들에게 줬죠. 자, 내 전 재산을 받아라. 그러면 그 자식들이 그 보물지도를 갖고 어떻게 할까요? 우리 아버지 심심한가 보다 이런 거나 그리고 묻어둘까요? 가진 방법을 동원해서 그 보물지도를 해석하고 그 위치를 찾으려고 난리 법석을 떨겠죠. 그런데 우리는 왜 성경책을 수면제를 이용하고 있을까요? 여기 하나님의 약속 어음이 숨겨져 있는데 그거를 찾으려고 밭에 숨겨진 보화를 찾으려고 우리가 노력하지 않고 있을까요? 찰리 채플린 이야기입니다. 아마 아시는 이야기일 거예요. 찰리 채플린이 어느 지방에 갔을 때 그 지방에서 찰리 채플린 흉내내기 대회가 열리고 있었습니다. 찰리 채플린이 호기심에 거기 신청을 했죠. 몇 등 했을 것 같아요? 진짜가 참고했으니까 1등을 해야지 당연히. 근데 2등도 아니고 3등을 했습니다. 3등은요. 어느 목사님이 이런 말씀을 하시더라고요. 저는 가슴에 정말 와닿았는데 코미디언은 가짜를 진짜처럼 말하고 그런데 목사들은 진짜를 가짜처럼 말해요. 코미디언들은 가짜를 진짜처럼 여기게 만들고 목사들은 진짜를 가짜처럼 여기게 말하고 있다. 말씀은 그러고 전하고 있다. 그런 말씀을, 그런 무서운 말씀을 하시더라고요. 그래서 나는 말씀 그렇게 전하는 게 아닌가. 정말로 제가 가슴에 충격을 받았는데 제가 이제 늘 하는 이야기가 아류는 진짜보다 더 진짜 같다. 아류는 진짜보다 더 진짜 같다. 버그나자가 참 위험한 글자인 것 같아요. 서양 속담에 사랑과 재치는 숨길 수 없다. 이런 속담이 있죠. 좋은 일이 생기면 내 표정과 행동에 그게 그대로 드러납니다. 로또 맞으면 어떨 것 같아요? 숨기려고 해도 입꼬리가 걸릴 겁니다. 그러면 사람들이 너 무슨 좋은 일이 있어? 이렇게 물어보겠죠. 그런데 우리는 로또보다 더 큰 하나님의 약속 어음을 지니고 있는데 표정들이 보면은 그게 아닌 것 같아요. 너무 초상집에 온 것 같고 그런 표정들. 그러면은 그 표정을 보면은 정말로 하나님이 성령이 내가 나와 함께 계시는가, 내가 참 그리스도인가, 그걸 알 수가 있는 거죠. 여러분들 행복하세요? 왜 행복하시나요? 물질적 풍요에서 모세 이야기에서
한 가지 짚고 넘어가겠습니다. 모세의 후손들이 결국은 하나님에게 버림을 받았는데 그 이유를 아시나요? 모세가 출애굽할 때, 그러니까 바로를 섭득하러 갈 그 즈음에 아들이 둘 있었잖아요. 근데 아들들이 함께 갔나요? 아들들은 집에 남겨놨습니다. 너희들은 꽃길만 걸어라. 고생은 아빠 혼자 할 테니까 너희들은 꽃길만 걸어라. 결국 꽃길만 걸은 아들 자손들은 하나님에게 버림을 받았습니다. 여러분 아이들 사랑스럽고 귀하도 꽃길만 걷게 하고 싶죠? 광야를 거치지 않으면 하나님께 들어서 쓸 수가 없습니다. 꽃길만 걸은 아이들 자칫 잘못하면 하나님 떠나기 쉽습니다. 꽃길만 걸은 게 좋은 게 아닙니다. 하나님 가운데서 성령이 내주한 가운데서 행복을 누리는 우리 손잡고가는 그 가족 되시기를 주님의 이름으로 축복합니다. 네.